1일 영어 단어 2일 영어 단어 4일 영어 단어 4일 영어 단어 5. 성공 6. 성공 7. 행복 6. 행복 7. 행복 7. Pride 8. 승리 행복 성공 행운 자신감 승리 행복 행복 성공 행운 자신감 승리 행복 행복 happiness 성공 success 행운 행운 luck 자신감 자신감 pride 승리 victory 행복 행복 happiness 성공 success 행운 luck 행복 행복 happiness 성공 success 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 행운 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 행운